보도록 하겠습니다. 지금 환자분은 약물을 유도해서 수면 중이시고요. 코로에서 기도로 이제 들어가고 있습니다. 위쪽에서 이제 보고 있죠. 기도가 이렇게 막혀 있죠. 굉장히. 근데 뭔가 위에서 봤을 때 굉장히 타이트하게 전반적으로 이렇게 쪼이면서 막히는 느낌입니다. 굉장히 쪼이면서 막히는 거 있죠. 이게 목젖 부위랑 코에서 목으로 나오는 그 사이입니다. 굉장히 쪼이면서 지금 이 기도가 열리잖아요. 이거는 환자분이 숨을 쉬어서 기도가 여는 게 아니고요. 저희가 이제 아래쪽 기도를 확인하기도 하고, 그리고 너무 오래 이제 숨을 못 쉬고 계시니까 턱을 들어줍니다. 참고로 하나 말씀드릴 수 있는 게, 우리가 환자분들이 의식을 잃거나 기도가 막혔을 때 이렇게 누워있을 때 응급 환자의 경우에 턱을 이렇게 적겨주면 기도가 열려요, 대부분. 그래서 지금 이 환자도 수면 중에 앞에 턱에 붙어 있는 혀뿔이나 이런 목의 연조직이 뒤로 떨어지면서 기도가 막히게 돼 있거든요. 혀가 뭐 뒤로 말려 들어간다고 하죠. 그래서 수면 중에 기도가 이렇게 막힐 경우에 턱을 이렇게 들어주면 기도가 열리죠. 저희는 이제 검사 아래쪽 기도를 보기 위해서 이제 턱을 드는 거죠. 그렇게 턱을 이렇게 들어주면 기도가 열립니다. 그리고 콕 보다시피 아까는 오히려 꽉 막혔을 때는 코 고는 소리도 안 나요. 완전히 무호흡이 생기면 코 고는 소리가 안 나죠. 살짝 열렸을 때 떨리면서 코골이 소리가 나는 거죠. 그래서 오히려 코골이가 아주 심한 분들 중에 막 요란하고 어떤 수면 시간에 뭐 70, 80% 이상 코 고는 소리가 나시는 분들은 상대적으로 무호흡은 덜한 분도 있어요. 그런 분들 같은 경우에는 이제 코 골 때 오히려 숨을 쉬는 거죠. 아예 기도가 막히면 이제 코 고는 소리도 않고 무호흡이 생기니까. 그러면 이제 코골이가 심한 거는 무조건 괜찮냐? 그건 아니죠. 그런 코골이가 요란하고 그런 분들이 결국은 이제 점점 심해지면 기도가 막히고 그 상당 부분이 무호흡으로 가는 거죠. 나이가 들면서 체중이 늘고 기도 탄력이 떨어지면 기도는 점점 좁아지고 탄력을 잃어서 막히게 돼 있거든요. 그래서 이 영상에서 보면 이 환자는 지금 턱을 들어서 이제 기도를 보고 있는 거고요. 기도를 이렇게 하고 아래쪽 기도가 어디 막히는지 보려고 하는데, 저희가 이제 살짝 이제 턱을 내려놓고 원 상태로 할 거예요. 원래 자는 대로 하면 점점 막힙니다. 막히죠. 숨을 들어 마실 때마다 횡격막이 내면서 공기를 끌어다닐 때 기도 자체가 다 끌어다녀지는 거예요. 여기 전부 다 360도로 다. 그러니까 360도로 위아래로 굉장히 넓은 범위에서 막혀버리면 수술적 치료가 도움이 안 됩니다. 어디 한 부분적으로 한다고 해도 어차피 숨을 들어 마실 때 기도가 탄력이 이렇게 무너져 버리면 이거 넓혀 놓는다고 소용이 없어요. 어느 정도 심한 경우에는. 그래서 이런 분 같은 경우에는 수면 다운 검사 결과 수면 무호흡증이 심할 경우에는 당연히 양압기 써야죠. 수술적 치료는 이런 경우에 도움이 안 될 거예요.